อัปเดตล่าสุดบ้านน้องธิดาลาว ตอนนี้เฮ็ดฝาแอ้มอ้อมใกล้จะสำเร็จเสร็จสิ้นแล้ว อีกบ่เกินอาทิตย์ก็คงจะได้เข้าอยู่หรือบ่ ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวหมดสุขุสุคนก็แล้วกันเด้อทุกคนเด้อ FC แฟนคลับเอ้ย คิดฮอดคิดถึงกันหลายหลาย หายไปหมดเช้ามื้อวานนี่ก็เฮ็ดคลิปเพียงแต่สองสามคลิปแล้วก็มิดจ้อยไป เพราะว่าช่วงนี้เนาะ ช่วงอาทิตย์นี้ คันผู้ใดติดตามเจบ่าวลาวก็คงจะได้รับข่าวข้อมูลข่าวสาร คือพ่อกับแม่ของเจบ่าวลาวเดินทางมาจากหลวงพระบางพู้นแหละ นครหลวงพระบาง เมืองมรดกโลก เจ็บเป็นเห็นอุ่น ได้ไปเข้าโรงหมอ ช่วงนี้จะต้องได้ดูแล เพิ่นก็ไปนอนเฮือนพี่เฮือนน้อง ย้ายไปบ่อนละสองคืนสองคืน มานอนเฮาเป็นเฮือนหลังสุดท้าย ลูกชายหลังสุดท้าย เฮาก็บ่มีรถลาดอก มีแต่มอไซค์ จะไปไสมาไสก็ยุ่งก็ยากเนาะ พาเพิ่นไป หว่างกี้นี่ก็หาพาเพิ่นไปส่งสถานีรถไฟ 10 กิโล ใส่รถมอไซค์ไป ใส่รถจักรไป ใช้เวลา 20 นาที ท่านผู้ชม จบแล้วก็ไปเลาะต่อคิวซื้อน้ำมันเนาะ ซื้อน้ำมันมาไว้ เพราะว่าน้ำมันมื้อวานนี่ก็ขึ้นอีกตื่มละ 2,000 ขึ้นสี่เทื่อแล้วบ่มีลง เดี๋ยวนี้น้ำมันก็แอดซังนี่ก็ลิตรหนึ่ง 38,000 แล้ว สำหรับแอดซังพิเศษ 40,000 ต่อลิตร แต่ว่าภาษาไทยเขาเอิ้นว่าจั่งใด แอดซังเบนซินบ่ ลาวเฮามีแต่แอดซังกับกาซวน ทางไทยนี่มีเบนซิน ดีเซล แต่ว่าเจบ่าวลาวบ่ฮู้เด้อ แอดซังนี่เป็นดีเซลหรือเป็นเบนซินเนาะท่านผู้ชม ไปสามมื้อแล้ว ไปต่อคิวเอา เพราะเขาบ่ให้เอาใส่ตุก ใส่หยังบ่ให้ใส่เด้ บางปั๊มก็อาจจะได้ แต่ปั๊มนี่หมู่บ้านนี่บ่ได้ อาศัยใส่เต็มถังรถจักรเฮานี่ รถเฮานี่มันมี 4 ลิตร เกือบ 5 ลิตรพุ้นน่ะ ใส่ไว้แล้วก็มาดูด ใส่ไว้แล้วก็มาดูด แล้วก็ไปใส่ใหม่สามมื้อติด ตอนนี้คือสามารถอยู่ได้ครึ่งเดือนพุ้นแหละ รถมอไซค์สองคันอยู่เฮือนนี่ท่านผู้ชมเนาะ เอ้า กลับเข้ามาสู่หัวข้อหลักของพวกเฮาก็แล้วกัน ห่างหายกันเกือบหลายชั่วโมง มื้อเช้านี่ปกติต้องเฮ็ดตอนเช้าสองสามคลิปเนาะ มาเห็นข้อมูลข่าวสารเนาะ ของพ่อภูศรีวิไล กำลังตั้งพาข้าวพาน้ำเนาะ ก็มีทรงมีซ่างมากินนำกันแหน่ ญาติพี่น้อง ยายหลอกยายรุ่นครบสุด แล้วก็ไปเห็นเนาะ พ่อภูพาไปเบิ่งอัปเดตบ้านน้องธิดาลาว บ้านครอบครัวศรีวิไล ที่คั่นห้อง โดยได้รับทุนสนับสนุนจากแม่ฮักต่างแดน ท่านผู้ชม แม่ฮักต่างแดน น่าจะอยู่เมกาพุ้นละ คนเอิ้นโอนมาให้คั่นห้อง ซึ่งว่าพ่อภูศรีวิไลนี่มีอยู่แล้ว มีเป็นร้านคือร้านอาหารนะ เป็นคือร้านอาหารนี่แหละ ความใหญ่ความน้อยก็ส่ำเฮือนวิลล่าหลังหนึ่งแล้ว เพียงแต่เฮาเอาเหล็กเอาหยังมาคั่นห้อง จ้างซ่างมา แล้วก็เอาฝามาแอ้มใส่ ฝามาแอ้มใส่ คั่นเป็นห้องซื่อๆ คันกรณีว่าบ่มีร้านอาหารเก่านี่ ห่วย ปลุกขึ้นตั้งเสาขึ้น ซั่วจะเอาพื้นมาใส่ก็ยากได้หมดหลายเด้ อันนี้โชคดีที่มันมีพื้นไม้ มีโครงสร้างเป็นนั่นอยู่แล้ว มีแต่เฮาไปคั่นห้องใส่ แล้วก็แอ้มซื่อๆ เนาะ ปรากฏว่าพวกเจ้า ห้องพ่อภูกับแม่เพิ่งแล้วก่อนหมู่แล้ว สำเร็จเสร็จสิ้นแล้ว ต่อมาคือห้องน้องธิดาลาว แอ้มกำลังสิจอดหมดแล้ว ห้องธิดาลาวนี่ติดกับห้องพ่อภูกับแม่เพิ่ง ต้องอยู่มอกัน ต้องอยู่ติดกันว่าซั่นเด้ โอ้โห ความฮักความแพง แม้แต่กระทั่งห้องนอน ก็ยังคิดสรรปันส่วนแหม พ่อภูศรีวิไลนี่ รายละเอียดให้ทุกคนไปชมคลิปนี้ก่อน ขออนุญาตพ่อภูเด้อ ขอหยิบยกคลิปเจ้ามาหน่อยหนึ่ง อยากเบิ่งคลิปเต็มให้ไปเบิ่งคลิปพ่อภูศรีวิไล อยากเบิ่งคลิปสั้น และพร้อมกับคำอธิบายความรู้สึก เข้ามาเบิ่งช่องเจบ่าวลาว เบิ่งคลิปนี้แล้วมาพ้อกันในช่วงต่อไป เฮือนหลังราคา 100 ล้าน อ้างกันตัวเนาะ นี่ซ่างหาหม่องเก็บของบ่มี เบิ่งเข้าไปเบิ่งเฮือนเฮานี่ จากเฮือนหกนี่เริ่ม เริ่มเปลี่ยน ไล่ขึ้นไปเบิ่งขนาดนี่เห็นบ่ เริ่มมีหม่องอยู่แล้วเนี่ยนะ เริ่มแปลนแล้ว เริ่มเปลี่ยน เริ่มสิมีหม่องอยู่แล้ว เพิ่นอ้างเฮือนหลังละเป็นพันล้านเนาะ เขาอ้างหลังละ 1,000 บาทเท่านี้แหละ เคาน์เตอร์บ่มี โอ้ย เคาน์เตอร์บ่มีแล้ว กว้างแล้วบัด กว้างขวางนะ ได้การ ได้การ ขยะของนี่ออกอยู่แล้ว โอ้ โล่งเลย เห็นปะ แม่น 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 โล่งเลย โล่งดีเลยบัดนี้ คันครูโสบ่มา มันก็บ่เป็นจังซี่ดอก ต้องมักให้คนมาคุมไปสร้างนี่ โอ้ย เนาะ โอ้ ใหญ่เลย เบิ่งห้องอีลอย ห้องอีลอยต้องอยู่ข้างห้องพ่อห้องแม่เด้ โอ้ หาเงินติดแอร์ให้เพิ่นแล้ว บัดนี้หาเงินใส่เนาะ มาติดแอร์ให้อีลอยเนาะ ฝากพ่อให้แม่พี่ โอ้ย เฮ็ดฝ้ามันสิฮ้อนเด้ มันต้องติด เออ เฮ็ดฝ้าขึ้นแล้วก็ฮ้อนตึ๊บแล้วบัดทีนี้ มันสิเฮ็ดฝ้าไฟมันสิฮ้อน โอ้ แต่มันฮ้อนแล้วมันร้องเพลงบ่ม่วนเด้ ถึงแม้นว่าสิแอมแค่ไม้อัด มันก็ดีกว่าบ่มีแนวกันฝนกันฟ้าตั๊ว ดีกว่านอนเต็นท์อยู่ดอก เป็นแค่โครงเหล็กเก่าๆ ตัดเอาเหล็กเก่าๆเลยครับพี่น้องครับ ตัดเอาเหล็กที่เคยเฮ็ดในร้านเฮานี่แหละครับ เคยเฮ็ด ตัดเอาเหล็กเหล่านี้แหละครับ มาเฮ็ด มาตีเป็นโครงพุ้นนะ เพื่อประหยัดรายจ่าย เออ ขอบคุณพ่อแม่พี่น้องสู่ผู้สู่คนครับ ซอยเหลือเกื้อกูลมา โดยเฉพาะอีพ่ออีแม่ พ่อคำ แม่ถา ที่เพิ่นซอยมาครับ มันก็ดีกว่า ถึงแม้ว่ามันสิเป็นเพียงแค่แผ่นไม้อัดเนาะ แต่มันก็ดีกว่าที่แบบว่านอนตากฟ้าตากฝนทุกปี พาลูกนอนตากฝนมานี่หลายปีแล้ว บัดนี้ต้องขอบคุณผู้เพิ่นซอยเหลือเกื้อกูลครับ เอาเหล็กเก่ามาเฮ็ดนี่มันก็ปัญหามันก็สิมีอยู่ว่ามันพวกสนิมนี่แหละครับพี่น้องครับ พวกสนิมนี่เฮาต้องเฮ็ดจั่งใด ต้องเฮ็ดอันนั้นบ่ ต้องหา เห็นบ่ FC แฟนคลับ ถือว่าไวเด้ หกห้อง เบิ่งกันเด้อ หนึ่ง สอง หนึ่ง สอง สาม สี่ ห้า หก ทางใดวะ น่าจะมีลานอยู่ทางด้านในอีกตื่มได้น่ะ ลักษณะคือหม่องห้องรับแขกหั้นน่ะเนาะ คันหกห้องแล้วน่าจะเหลืออีกโซนหนึ่งเป็นห้องรับแขก ความกว้างก็สิประมาณ 5 6 พุ้นได้ 5 เมตร 6 เมตรพุ้นแหละ ความยาวก็น่าจะเหลืออยู่หั่นประมาณเกือบ ห่วย ก็น่าจะเกือบ 8 เมตรพุ้นได้ทุกคน พื้นที่ใช้สอยน่าจะบ่อนไว้ทีวี โทรทัศน์ เครื่องซอกเครื่องเสียงพุ้นเด้ หม่องรับคงรับแขกก็น่าจะมีอยู่นะท่านผู้ชม เพราะว่าเป็นใหญ่เติบได๋ ฮ้านตัวนี้ ลานเบียร์ตัวนี้ใหญ่เติบท่านผู้ชมเอ้ย อันนี้คือสิ่งที่มันเกิดขึ้น แม้กระทั่งห้องนอกห้องนอนลูกสาวก็ยังเอาไว้ใกล้ เอาไว้ติดกับพ่อกับแม่ มีของพ่อภูอยู่เจนั่นใหญ่กว่าหมู่ ถัดมาอยู่มุมนี่ของน้องธิดาลาวเนาะ ถัดมาอีกหน่อยหนึ่งของไอ้ปาก นี่ สิเอานี่ให้เบิ่งเลยทุกคนเด้อ เออ เดี๋ยวๆ มันเป็นองศาแล้วนี่นะ มันเป็นเหลี่ยมแล้วนี่นะ เป็นมุมเหลี่ยมแล้วนี่นะ นี่นะ เนาะ เป็นมุมเหลี่ยมแล้วนี่ทุกคน เป็นมุมแล้วนี่ ห้องพ่อภูนี่สิอยู่นี่ ถัดมานี่ก็ห้องน้องธิดาลาว ห้องปาด ห้องหยังต่างๆ เรียบๆ มาแล้วก็ทางออกอยู่ทางนี้สินะท่านผู้ชมเอ้ย เออ ก็ว่าคักอยู่ คักอยู่ เอา มื้อนี้บ่ได้ลงทุนใดนะ พ่อภูว่าเหล็กเก่าส่ำใด เหล็กเก่าที่เคยเฮ็ดฮ้านเฮ็ดเฮือนนี่แหละ เฮ็ดฮ้านเฮ็ดตู้ปฏิบอิหยังต่างๆ นี่แหละติบ่ ตัดเหล็กเก่ามาใส่ แล้วก็ไปซื้อแผ่นเรียบ บ้านเฮาเอิ้นว่าแผ่นเรียบ มาอ้อมมาแอ้มใส่ แล้วก็มีประตู ห้องกว้าง ห้องใหญ่ ห้องหนึ่งหนึ่งนี่ประมาณ 5 คูณ 5 พุ้นบ่ท่านผู้ชมเอ้ย โย แสดงความยินดีเด้อท่านผู้ชม ตอนนี้เฮามีส่ำนี้ เฮาก็อยู่ส่ำนี้ อนาคตเฮารวยล้นฟ้า เฮาจึงอยู่เฮือนตึก เฮือนก่อ เฮือนฮ้าง เฮือนใหญ่เนาะ เออ อยู่บ่อนใดก็อยู่ได้ ถ้าหากว่ามันสบายใจ ท่านผู้ชมเอ้ย ก็ข้อยก็คิดว่าลูกๆ เต้าๆ สบายใจ คันบ่สบายใจหนีตั้งแต่มาอยู่เดือนแรกแล้วแหละ เออ ฝนแข่งก็หอบกันไปหอบกันมา ก็ยังว่าอยู่ได้ ย้อนว่าจิตใจพ่อภูแม่เพิ่งนี่ยึดเหนี่ยวลูกๆ เนาะ เขาเจ้าบ่ได้เอาเงินเอาคำเลี้ยงเกือกัน เลี้ยงดูปูเสื่อลูก เออ เขาเลี้ยงดูปูเสื่อด้วย เขาเอิ้นว่า ความดี ความฮัก ความแพง เออ เลี้ยงเพราะคำเว้าม่วนๆ คำเว้าเพราะๆ คันเอาเงินเอาคำเลี้ยง อยู่นำกันบ่โดน ท่านผู้ชม เอ้า บ่เว้าหลายยายห่าง จบคลิปนี้สิไปกินข้าว ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ลาท่านผู้ชมไปก่อน สบายดี